हाई फ्रेंड्स अवारी वाले वीडियो डिस्कस पाइंट चाला मंदी एमबीएमसी को संबंधी टाप कॉलेज लिस्ट कावाली अड़ता है इक टाप कॉलेज को संबंधी लिस्ट वोटे प्रिपेर चसा अंत लास्ट 2019 बेस्ट स्टूडेंट्स वालू जॉइन अगर कॉलेज लिस्ट सेलेक्ट जरिए सो कॉलेज लिस्ट मुझे चिन्ह रिक्वेस्ट एम लेदी मैं चैनल सब्सक्राइब सब्सक्राइब वीडियो ने लाइक मर्चिपोकंडि इक डायरेक्ट पाइंट को चूद्दाम सो नेनु ऑलरेडी चेप्पानु 2019 मंची र्यांक वाल्लंदरू जॉइन अयिनटुवंटि कॉलेज लिस्ट इक्कड ओयूसीबी उस्मानिया कैंपस उस्मानिया कैंपस कॉमर्स बिजनेस मैनेजमेंट ओयूसीबी कॉलेज कोड 10,000 नेक्स्ट वच्चेसी ओयूसीबी सेल्फ फाइनेंस सेल्फ फाइनेंस लो रीइंबर्समेंट वस्तुंदा रादा अनि चेप्पि चाला मंदि अडुगुतुन्नारु 100% मीकु रीइंबर्समेंट एलिजिबिलिटी उंटे मट्टिके वस्तुंदि काकपोते इक्कड कॉलेज फीज एंत ओयूसीबी 40,000 मैं 40,000 मन को 27,000 वस्तु फुल रीइंबर्समेंट वाले इलाक फुल रीइंबर्समेंट वस्तु रिमेनिंग वाले 27,000 मट के रीइंबर्समेंट वस्तु रिमेनिंग अमौंट मनमे पे चेयरि इक दीन तरवा श्रीनिधि अंत ओयूसीबीएस मन को एमटीएम अंत टूरिज्म मैनेजमेंट अंटी चाल डिमांडेड कोर्सेस दीं मन को 500-600 के कट ऑफ कट ऑफ रैंक संबंधी इनफर्मेशन चक्सकोली मल्ल लास्ट चुपता है नेक्स्ट श्रीनिधि कॉलेज नेक्स्ट जेएनटीयू सेल्फ फाइनेंस नेक्स्ट उस्मानिया कैंपस इंकोक कैंपस कॉलेज आफ् इंजीनियरिंग सेल्फ फाइनेंस मातृश्री जेएनटी स्कूल आफ् इनफर्मेशन टेक्नोलॉजी नेक्स्ट भद्रका भद्रका इध वरंगल उ चाला फेमस अंडी काचीगूड भद्रका इध मन को चाल फेमस दी संबंधी इनफर्मेशन नेक्स्ट वे भद्रका कॉलेज आफ् पीजी सेंटर नेक्स्ट वे निजाम कॉलेज जेएनटीयू सेल्फ फाइनेंस केयू सेल्फ फाइनेंस सीबीआईटी नेक्स्ट बीवी भुवंस विवेकानंद कॉलेज आफ् इंजीनियरिंग एमवीएसआर पेद्दंकी नेक्स्ट निजाम नेक्स्ट केयू सेल्फ फाइनेंस केयू सीएस विधा चाला कॉलेज दींट ये कॉलेज कॉलेज के संबंधी लिस्ट 25 कॉलेज के संबंधी लिस्ट अंत डिस्क्रिप्शन इकड़ोटी गुर्तपेको चाल मंदी असल फी एंत अंटोर सो 27,000 वर की एमबीए अना एमसी अना एवरकना सर 27,000 मन को रीइंबर्समेंट वस्तु दींट चाल मंदिर फुल रीइंबर्समेंट उठा अंत एससी एसटी मुस्लिम मैनारिटी वाले फुल रीइंबर्समेंट उबी सीबीआईटी कॉलेज कीट वस्ते 85 की 85 इफ इन केस वेरे वाले अंत ओसी बीसी वालक 27,000 27,000 रिमेनिंग अमौंटे जस्ट 2 or 3 डेस मन अमौंट पे चेयली काबटे अच्छे इंश्यूर चुस्की अंत टाप कॉलेज मन को सीट कावाली मैं टाप कॉलेज सीट तो कॉलेज फी स्ट्रक्चर एंतुदी मैं पे चेयलता लेकिन इंश्यूर चुस्की फर एग्जांपल श्रीनिधि कॉलेज मन को सीट वस्तार मैं श्रीनिधि कॉलेज की संबंधी कट ऑफ रैंक्स यदा चेकोली कॉलेज के संबंधी कट ऑफ रैंक्स लिंक डिस्क्रिप्शन आ लिंक ओपन चयन कॉलेज के संबंधी यह कॉलेज आ कॉलेज ने सेलेक्टी दिन तरह इन श्रीनिधि कॉलेज सेलेक्टा नेक्स्ट एमबीए नेक्स्ट मन के रैंक रैंक मीत डीटेल्स अभी एंटर से सबका श्रीनिधि कॉलेज 2019 फर्स्ट फेज सेकंड फेज कट ऑफ मैं रैंक अंत 1200 रैंक की बीसी बायस దీంట్లో రావడం కష్టం ఎందుకంటే బీసీసీ కి చాలా తక్కువ రిజర్వేషన్ ఉంటాయి 2385 కే కట్ ఆఫ్ అయిపోయింది నెక్స్ట్ వచ్చే బీసీసీ కి 1700 నెక్స్ట్ మన ఓవరాల్ గా చెక్ చేసినట్లయితే బీసీఏ కేటగిరీ కింద 1800 నెక్స్ట్ వచ్చేసి బీసీ బీ కింద 4000 అంటే ఇది ఇక్కడ 5000 6000 10000 వరకు 10000 అంటే ఎస్సీ ఎస్టీ వాళ్ళకు వచ్చిన కేసెస్ ఉన్నాయి నెక్స్ట్ ఓసీకి అయితే కనుక జస్ట్ 2000 బిలో ర్యాంక్ వస్తే ఓసీ వాళ్ళకి వచ్చే ఛాన్సెస్ ఈ విధంగా ప్రతి కాలేజీకి సంబంధించిన ఇన్ఫర్మేషన్ కూడా మేము సెలెక్ట్ చేసుకోవచ్చు సిబిఐటికి కూడా చెక్ చేద్దాం సిబిఐటి సిబిఐటిలో మనకు ఎన్ని కోర్సెస్ ఉన్నాయంటే 2 కోర్సెస్ ఉన్నాయి దీంట్లో ఎంసీఏకి సంబంధించిన కోర్సెస్ సెలెక్ట్ చేస్తున్నాను సబ్మిట్ చేస్తున్నాను సో ఎంసీఏకి సంబంధించి మనకు సిబిఐటిలో ఎంత ఫీజు ఉందంటే 90 ఇది ఓల్డ్ ఫీజు అండి ఇక్కడ మీరు ఈ ఫీజుని ఇది 2019 రికార్డ్స్ ప్రకారంగా ఉన్నటువంటి ఫీజు అన్నమాట ఇది ఇప్పుడు మనకు ఫీజు అయితే ఫీ స్ట్రక్చర్ పెట్టింది ఎంసీఏకి వచ్చేసి 90,000 సో ఇక్కడ ఎంసీఏలో కనుక చూసినట్లయితే మనకు బీసీఏ 39,000 బీసీఏ గర్ల్స్కి వచ్చేసి అంటే ఫస్ట్ ఫేజ్కి సెకండ్ ఫేజ్కి ఎంత వేరియేషన్ ఫస్ట్ ఫేజ్లో వచ్చేస్తే మనకు 11,000కి కట్ ఆఫ్ అయిపోయింది సెకండ్ ఫేజ్లో 39,000 వచ్చిన సీట్ వచ్చింది మీరు ఇక్కడ అబ్జర్వ్ చేసినట్లయితే 10,000కి మ్యాక్సిమం కట్ ఆఫ్ అయిపోయింది బీసీ అంటే మైనారిటీలో 33,000 వచ్చింది ఓసీకి వచ్చేస్తే 5,000 బిలోనే ఉంది ఎస్సీ ఎస్టీ 20,000 30,000 వరకు కూడా
వచ్చిన సీట్ వచ్చిన కేసెస్ ఉన్నాయి. కాబట్టి ఇక్కడ లాస్ట్ ఇయర్ కట్ ఆఫ్ ర్యాంక్స్ బేస్ చేసుకొని మీరు అనాలిసిస్ చేసుకొని మనకు దాంట్లో సీట్ వస్తుందా, ఒకవేళ సీట్ వచ్చినా కూడా మనం ఎంతగానో పే చేయగలుగుతామా, ఇక్కడ ఎంత అమౌంట్ ఉంది, మనకు వచ్చే అమౌంట్ ఎంత, ఇవన్నీ కూడా బేస్ చేసుకొని మీరు బెస్ట్ కాలేజీలో చేరే ప్రయత్నం చేయండి. మరొకసారి మీకు ఈ స్క్రీన్ అయితే చూపిస్తాను, టాప్ కాలేజీకి సంబంధించిన లిస్టు నేనైతే అంటే లాస్ట్ ఇయర్లో బెస్ట్ స్టూడెంట్స్ జాయిన్ అయినటువంటి లిస్ట్ ఏదైతే ఉందో ఆ లిస్ట్ మీతో షేర్ చేసుకున్నాను. ఇవి అంటే నా పాయింట్ ఆఫ్ వ్యూ ఇవి బెస్ట్ కాలేజ్ అనుకుంటున్నాను. వీటికి సంబంధించిన ఇన్ఫర్మేషన్ కూడా నేను డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి ఎడిషూట్ చేసుకోండి. సో ఇక్కడ టాప్ కాలేజీ అనేది ఇంపార్టెంట్ కాదు, టాప్ కాలేజీతో పాటు కాలేజీలో మనకి ప్లేస్మెంట్స్ ఏ విధంగా ఉన్నాయి, రెగ్యులర్గా క్లాస్ వర్క్ జరుగుతుందా లేదా ఇవన్నీ తెలుసుకొని జాయిన్ అయ్యే ప్రయత్నం అయితే చేయండి. అదేవిధంగా ఇక్కడ ఫీ స్ట్రక్చర్ కూడా ఉంటుంది, ఫీ స్ట్రక్చర్ కూడా చెక్ చేసుకోండి. సెల్ఫ్ ఫైనాన్స్లో కూడా మనకు రియంబర్స్మెంట్ క్లెయిమ్ చేసుకోవచ్చు. మనకు రెగ్యులర్గా అయితే 27,000 వరకు రియంబర్స్మెంట్ వస్తుంది. ఎస్సీ ఎస్టీ ముస్లిం అనే వాళ్ళకి అయితే ఫుల్ రియంబర్స్మెంట్ వస్తుంది, కాబట్టి వాళ్ళకి టెన్షన్ అయితే ఏం లేదు. మరి ఫీ రియంబర్స్మెంట్ ఎలిజిబిలిటీ ఎస్ రావాలంటే ఇన్కమ్ సర్టిఫికేట్ మ్యాండేటరీ, కాబట్టి ఇవన్నీ కూడా ఎన్ష్యూర్ చేసుకోండి. ఇన్కమ్ సర్టిఫికేట్ సంబంధించుకోవచ్చు, సెల్ఫ్ రిపోర్టింగ్ కావచ్చు, జాయినింగ్ రిపోర్టింగ్ కావచ్చు, కాలేజ్ రిపోర్ట్ కావచ్చు, లేకపోతే ఇన్కమ్ సర్టిఫికేట్ అప్డేషన్, ఈ విధంగా నెంబర్ ఆఫ్ వీడియోస్ మనం 2018-19లో చేసాము, 2020లో కూడా చేస్తాము. మరి ఇలాంటి న్యూస్ కోసం ఇలాంటి అప్డేట్స్ కోసం ఖచ్చితంగా మన ఛానల్ని సబ్స్క్రైబ్ చేస్తారని చెప్పేసి ఎక్స్పెక్ట్ చేస్తున్నాను. మరి ఈ వీడియో మీకు నచ్చితే లైక్ చేయడం షేర్ చేయడం మర్చిపోకండి. ఒక ఫ్రెండ్స్, జై హింద్.